హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. హోప్ యూ ఆల్ డూయింగ్ గుడ్. ఈరోజు నేను ఫ్రిడ్జ్ ఆర్గనైజేషన్ వీడియో చూపిస్తున్నాను. నేను ఫ్రిడ్జ్ అవుటర్ ఓవరాల్ వ్యూ ఎలా ఉంది, సర్దక ముందర సర్దిన తర్వాత ఎలా ఉన్నది అనేది కూడా చూపిస్తాను ఈ వీడియోలో. నేను ఫ్రిడ్జ్ని ఎలా అయితే డీప్ క్లీన్ చేస్తాను, నా ప్రాసెస్ ఏంటి అనేది ఈ వీడియోలో చూపిస్తాను మీకు. ఫస్ట్ ఫ్రిడ్జ్లో ఉన్న ఐటమ్స్ అన్నీ తీసి పక్కన పెట్టిన తర్వాత నెక్స్ట్ ఫ్రిడ్జ్లో ఉన్న సెల్ఫ్స్ అన్నీ తీసి అవి కూడా ఇలా సైడ్కి పెట్టుకుంటాను. అప్పుడైతేనే ఫ్రిడ్జ్ని డీప్ క్లీన్ చేయడానికి ఈజీ అవుతుంది మనకి. ఇప్పుడు సిఫ్ని యూస్ చేసి నేను ఫ్రిడ్జ్ని క్లీన్ చేస్తాను. సిఫ్ని ఫ్రిడ్జ్ అంతా ఇలా స్ప్రే చేసుకున్న తర్వాత బౌల్లో వాటర్ తీసుకుని ఇలా వైప్తో వాటర్ ఎక్స్ట్రా ఉన్న వాటర్ అంతా స్వీట్ చేసేసుకుని ఆ వైప్ తోటి ఫ్రిడ్జ్ అంతా క్లీన్ చేస్తాను. ఇదే ప్రాసెస్ని నేను 2 or 3 times రిపీట్ చేస్తాను, వాటర్ని మార్చుకుంటూ. నెక్స్ట్ సైడ్లో ఉన్న రబ్బర్ని ఇయర్బడ్ వాటర్లో డిప్ చేసి ఇలా క్లీన్ చేస్తాను. చూసారా ఎంత డస్ట్ వచ్చిందో. ఇప్పుడు ఫ్రిడ్జ్ క్లీన్ చేసేసిన తర్వాత ఎలా ఉన్నదనేది మీకు చూపిస్తున్నాను. సైడ్లో ఉన్న రబ్బర్ని క్లీన్ చేయడం చాలామంది స్కిప్ చేస్తారు. అది కూడా క్లీన్ చేసుకోవాలి, అప్పుడే మన ఫ్రిడ్జ్ అనేది డీప్ క్లీన్ అయినట్టు. నెక్స్ట్ ఆ లైనర్స్ పక్కన పెట్టాను కదా, ఆ లైనర్స్ని ఒక బౌల్లో విమ్ లిక్విడ్ వేసుకుని అందులో కొంచెం వాటర్ వేసుకుని ఇలా క్లీన్ చేస్తున్నాను. మెత్తటి స్పాంజ్తోనే క్లీన్ చేయాలి, లేదంటే గీతలు పడే అవకాశం ఉన్నది. ఇప్పుడు ఎక్స్ట్రా ఉన్న వాటర్ని అంతా డ్రైన్ చేయడానికి ఇలా కాటన్ క్లాత్ తీసుకుని వాటిని నీట్గా క్లీన్ చేస్తాను. దానివల్ల మనకి ఎక్స్ట్రా ఉన్న వాటర్ అంతా క్లీన్ అయిపోతుంది. ఇప్పుడు ఈ సెల్ఫ్స్ అన్నీ తీసుకెళ్ళి నేను సన్లైట్లో డ్రై చేశాను. నెక్స్ట్ ఫ్రిడ్జ్ యొక్క అవుటర్ పార్ట్ని క్లీన్ చేస్తున్నాను. కాలిన్ను ఆ వైపు యూస్ చేసే నేను క్లీన్ చేసేస్తున్నాను. ప్రోడక్ట్ యొక్క లింక్స్ కావాలంటే నేను డిస్క్రిప్షన్లో యాడ్ చేస్తాను, చెక్ చేయండి. సెల్ఫ్స్ అన్నీ తీసుకొచ్చి అరేంజ్ చేసిన తర్వాత ఇలా లైనర్స్ యూస్ చేస్తాను నేను. దానివల్ల ఆ సెల్ఫ్కి గీతలు పడకుండా ఉంటాయి. ఇలా లైనర్స్ని వేసిన తర్వాత నేను ఫ్రిడ్జ్ ఎలా సర్దుకున్నాను అనేది చూపిస్తున్నాను. ఇప్పుడు నేను ఫ్రీజర్లో గీని స్టోర్ చేస్తాను. ఆ 2 బాక్సుల్లో కూడా నేను గీయే స్టోర్ చేశాను. ఈ బాక్స్లో నేను బిర్యానీ మసాలా సరుకుల్ని స్టోర్ చేశాను. ఇలా ఎయిర్ టైట్ ఉన్న బాక్స్లోనే నేను పెట్టుకుంటాను. దానివల్ల ఫ్రిడ్జ్ అంతా స్మెల్ రాకుండా ఉంటుంది. ఇంకా కింద ర్యాక్లో నేను పాల మీద నుంచి తీసిన మీగడ స్టోర్ చేస్తాను. ఇలా బాక్స్ అంతా ఫిల్ అయిన తర్వాత దాన్ని తీసి గీచేస్తాను. ఈ సైడ్ ర్యాక్లో మసాలా సరుకులు ఏదైనా ఇలా ఓపెన్ చేసిన ప్యాకెట్ని క్లిప్స్తో లాక్ చేస్తాను. ఇంకా కింద ఫ్రిడ్జ్లో వచ్చేసరికి పెసలు, బియ్యం పిండ్లు, ఇవన్నీ ఏవైతే పురుగు వచ్చే ఐటమ్స్ అని నేను అలా బాక్స్లో స్టోర్ చేశాను. ఓపెన్ చేసిన ఐటమ్స్ క్లిప్స్ పెట్టాను. కింద ర్యాక్లో దోశ బ్యాటర్, ఇడ్లీ బ్యాటర్, లెఫ్ట్ ఓవర్స్, చట్నీస్ ఇలా పాల మీద ఏమో మూత పెట్టి స్టోర్ చేస్తాను. అప్పుడే ఏ స్మెల్ పాలకి పట్టకుండా ఉంటుంది. కింద ర్యాక్ వచ్చేసరికి ఇలా నేను 2 టబ్స్ పెట్టాను. ఒక టబ్లో వచ్చేసరికి అల్లం, కొత్తిమీర, కరివేపాకు, మిర్చి స్టోర్ చేశాను. ఈ బాక్స్ ఒకటి పట్టుకెళ్ళి మన కుకింగ్ అంతా అయిపోయాక మళ్ళీ తీసుకొచ్చి పెట్టుకోవచ్చు. నెక్స్ట్ ఇటు సైడ్ బాస్కెట్లో మొత్తం అన్ని ఫ్రూట్స్ పెట్టాను. ఇలా ఫ్రూట్స్ పెట్టుకుంటాను నేను ఈ బాస్కెట్లో. ఇంకా కింద వెజిటేబుల్ బాక్స్కి వచ్చేసరికి ఇలా నేను జిప్ పౌచ్ వాడతానండి. జిప్ పౌచ్ వాడడం వల్ల ఫ్రూట్స్ అన్నీ ఫ్రెష్గా, వెజిటేబుల్స్ ఫ్రూట్స్ అన్నీ ఫ్రెష్గానే అనిపిస్తాయి. ఇంకా నేను పెసరపిండి అవి ఏమన్నా మిగిలిపోయినా ఆ పైన చూపించిన బాక్స్లో ఇలా జిప్ పౌచ్లోనే పెడతాను. అరటికాయలు మాత్రం విడిగా సపరేట్గా కవర్లో పెట్టాను, ఎందుకంటే జిప్ పౌచ్ పాడవుతుందేమోనని. అదేనండి వెజిటేబుల్ బాస్కెట్. ఇంకా సైడ్ ర్యాక్లో పసుపు స్టోర్ చేస్తాను, పురుగు పడుతుందేమోనని.
నెక్స్ట్ గ్రేప్స్, ఇంకా మేము వాటర్ బాటిల్స్ ఏం స్టోర్ చేసుకోమండి. ఎక్స్ట్రా ఉన్న ఫ్రూట్స్ అన్నీ నేను ఇలా కింద ర్యాక్‌లో సర్దాను. హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. ఈ వీడియో నచ్చితే గనక ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. మీకు ఎలాంటి వీడియో కావాలో కామెంట్‌లో చెప్పండి.